안녕하세요. 강원도 인제 돌배박사 오늘 영상 준비하고 있습니다. 오늘도 저희 농원일 하는 거 잠깐 소개해 드릴게요. 오늘은 지난번에부터 한 며칠 동안 약도라지를 다듬고 있다가 이제 오늘 햇살도 좋고 해서 오늘 씻어서 이제 마지막 말리는 작업 오늘 하는 영상 지금 준비하고 있습니다. 저희가 약도라지 5년근을 가지고 따듬어서 씻어서 말려서 이제 약도라지 5년근 말린 거 찾는 분한테도 드리고, 아니면 나머지는 저희가 돌배즙 만들고 있는 산돌배랑 도라지랑 돌배즙에 넣을 도라지를 말려두고 쓰고 있어요. 그래서 올 봄에 캤던 도라지를 아직 손질 못한 게 있어서 이제 오늘 마주하는 작업인데, 날씨가 오늘 좋아서 아주 잘 말릴 것 같아요. 그래서 이제 일단 덜 말리면 또 건조기에 넣어서 말리고, 일단 그런 작업 오늘 이제 끝낼 거예요. 그래서 오늘 이제 끝나는 날이라서 기분이 아주 좋아요. 햇빛에서 오늘 잘 말리겠다. 바람도 불고 햇빛에서 잘 말리겠다. 오늘 작업한 게 이만큼 하나, 둘, 셋, 넷, 다섯, 여섯 판이네. 여섯 판. 오늘 바람도 불고 햇빛도 좋아서 잘 말릴 것 같아. 아유, 빨리 끝났다. 둘이서 햇빛이 금방 다 했어요. 오늘도 산골 영상 도와주신 우리 유치님들 남은 시간 행복한 시간 되세요. 감사합니다.